มาค่ะพี่น้องป้องปาย มื้อนี้ยายกรกล้าผักชีจ้า ยังเวลาอีก 1 ชั่วโมงนะคะ ฟ้าวกล้าพี่น้อง อีหยังอันนี้ โอ้ย ตัวทากมันเกิดแล้วตินี่ โอ้ย พี่น้อง ก็แม่นปูมันก็สิมากินได้นี่ ตัวทากมึงดู โอ้ย ต้องเอาไปทิ้ง แม่น โอ้ย ถ้าแม่นกล้าบ่เกิดก็บ่แปลกเด้อ เพราะว่าตัวทากมันสิมากินเบิดก่อน มันเป็นจังซี่ โอ้ย ฟ้าวเฮ็ดฟ้าวแล้วพี่น้อง ยายกรบ่ค่อยมีเวลา อุ้ย กล้าห่างๆ กระโปงกระเป้งพี่น้อง กระโปงกระเป้งบัดนี้ ปีนี้เมล็ดผักชียายกรบ่ค่อยหลายจ้ะพี่น้อง จ้ะพี่น้อง ยายกรปลูกแล้ว ยายกรก็รดน้ำแล้วนะจ๊ะ ปิดพี่น้อง เอากระดาษมาปิดนะคะ เพื่อให้เขาอุ่น ให้เขาอุ่นพี่น้อง เขาบ่อุ่นเขาบ่เกิดได้จ้ะ ปิดไป พี่น้อง ตัวนี้ช่วยอีกบ่ เพื่อไม่ให้ลมไม่ปลิว เนี่ย ลมมาปลิวแล้วค่ะ อกพอดี โอ้ย บ่หุ้มพี่น้อง บ่หุ้ม บ่หุ้ม มีอะไรก็ปกไป มีอะไรก็ปิดไป มีไหนสังกะสีห่างกันนี่ เนี่ย โอ้ แก่ปีเป็นหยังบัดนี้ โอ้ย ดีที่สุดนี่ โอ้ย ยังดีเลย นั่น เสร็จแล้วพี่น้อง ถ้ามารอลุ้นกันจ้ะ ประมาณ 2 อาทิตย์ 2 หรือ 3 อาทิตย์ ถ้ามันแดดนะคะ มันก็สิโผล่ ไปแล้วจ้า เมื่อยเมื่อย เข้าสวนหลังเลิกงานค่ะพี่น้อง ต้นไม้กำลังตื่นเนาะค่ะ ได้แดดมาจักหน่อย มันกำลังตื่นพี่น้อง ต้นบอมแบยายกร อันนี้ตักกะแบ ต้นพวกนี้น่ะ พอแต่อันเกิดขึ้นมาบ่โดนก็สิฟ้าวออกดอกเด้พี่น้อง นี่ มันสิออกเทิงดอกเทิงใบมาพร้อมกันเลยเด้อจ้ะ มันสิฟ้าวใหญ่อีหลีอีหลอนี่ ตักกะแบนะ กระเทียมยายกรก็แหย่กันขึ้นพี่น้อง มาที่นี่นะคะ โอ้ย แน่นแฮงพี่น้อง แน่นแฮง แน่นจูโก้ ลูกค้ากระเทียมมาเด้อ มาเอาไปกินเด้อบาดทีนี้ พี่น้องนะ สอนกระเทียมป่ายายกรบ่จ้า นี่ มาอันอัปโหลดให้พี่น้องเบิ่งอีกรอบเนาะจ้า สุดยอดพี่น้องเห็นบ่ ใหญ่แฮงแล้วค่ะ ใหญ่แฮง ดอกพี่น่ะ ยาวเลยเด้อค่ะ พี่น้องเอ้ย ใหญ่กาหน้าบ้าน พาชมสวน ปลูกผักแล้วๆ ปลูกมันก็แล้วพี่น้อง ปลูกผักมันก็แล้ว พาพี่น้องชมสวนจักหน่อย โอ้ย สะออนกระเทียมพี่น้องเอ้ย โอ้ย มึงดู สะออน สะออน ปลูกแล้วก็สะออนเองนี่ละ กระเทียมโทนพี่น้อง นี่ก็วอไปแบะอักลากอยู่นี่ แม่นกระเทียมป่าหมดพี่น้อง ดินมาเกิดนะจ๊ะ ดินมาเกิด แฟดสลัดพุ่นกะ หนาอึ่งตึง มาเอาเด้อพี่น้อง มาเอา มาเอา ยายกรสิพาพี่น้องไปชมกระเทียมโทนยายกรจ้ะ พี่น้อง กระเทียมโทนต้นใหญ่ๆ สวยๆ พี่น้อง กระเทียมป่า กระเทียมป่านะคะ อันนี้กระเทียมป่าอีกชนิดหนึ่งจ้า มาเบิ่งสดผลงานยายก่อนมื้อนี้ มาชมผลงานค่ะพี่น้อง นี่ ปลูกผักชีป้อม แล้วแล้ว พาชมสวน พาชมสวนจ้ะ พาชมสวน มาเบิ่งยายก่อนปลูกอีหยังเนี่ย นี่พี่น้อง ยายก่อนปลูกดอกไม้สวยสวยพี่น้อง นะ ไว้ถ้าชมเชยเนาะจ้ะ ตุ้มนี่กะ สิไปบ่แล้วล่ะ ดอกไม้ ชมสวน ชมสวนจ้ะ ทิวลิปกำลังออกดอก นี่แม่สิพาพี่น้องมาเบิ่งกระเทียมนี่แม่ กระเทียมโทนมันแน่นมากเลยพี่น้องดูสิ โอ้ย ผู้ใดอยู่ใกล้มาเก็บเอาเด้อ อันนี้เมล็ดมันได้พี่น้องนี่ เกิดดีมากเลยอ่ะ ว้า เกิดอย่างสวยเลยพี่น้อง อันนี้ต้นอันนี้เดี๋ยวก็ออกดอก นี่ดอกมันสวยๆ เด้นี่ พี่น้อง นี่ แปลงผักผลงานมื้อนี้จ้ะ ฟ้าวเฮ็ด ไปทำงานมาก็ฟ้าวมาปลูก อาทิตย์หน้าต้องไถสวนนะคะ ไปแล้วค่ะท่านผู้ชม จากลาท่านผู้ชมไปแล้วสำหรับคลิปวิดีโอนี้เนาะจ้ะ มื้ออื่นยายก่อนสิตื่นไปทำงานตั้ง 6 โมงพุ้นพี่น้อง จากลาท่านผู้ชมไปแล้วเด้อจ้า เฮาไปเจอกันใหม่ในคลิปวิดีโอหน้าจ้าเพื่อนๆ เพื่อนๆ ทุกคน สวัสดีนะจ้า บ๊ายบายจ้า